안녕하세요 여러분, 반갑습니다. 슈퍼 미니프라 제네식 가오가이가 여기까지 완성되었습니다. 갈기가 없으니까 좀 심플해 보이네요. 덜 된 느낌이 많이 나죠? 그래도 형태는 나왔으니까 완성하면 거의 이런 느낌으로 될 것 같습니다. 가제트 페이저 부분이 전개가 되는 기믹이 참 재미있는데, 접다 보면 날개끼리 좀 충돌이 일어나서 구조를 좀 잘 파악하고 있어야 할 필요가 있네요. 특히 안쪽에 있는 이 날개는 다루기가 좀 어렵다는 생각이 들었습니다. 이렇게 접어서 접은 다음 날개 부분도 밀어 넣는 기믹이 있는데요. 이걸 약간 접어 놓아야 이 날개가 다닐 공간이 생깁니다. 지금 또 타고 올라갔죠. 자잘하게 좀 무심코 가동시키면 파손될 위험이 좀 있어 보여요. 안쪽은 역시 좀 까다롭고, 이렇게 접고 닫고, 그 다음 지금 날개가 이쪽은 펴놓은 상태고 이쪽은 접은 상태인데 길이 차이가 좀 나죠? 접어 넣으면 이렇게 작아집니다. 날개가 작다는 말이 좀 있었잖아요. 실물로 보면 정면에서 이렇게 보면 카메라상으로는 작고 실제로도 좀 작게 보이지만 뒷면으로 돌려놓고 보았을 때는 괜찮은 크기 같아요. 비율이 뭐 나쁘지 않습니다. 이거보다 더 컸으면 박력은 더 있었겠지만 가동시킬 때나 세워놓을 때 좀 거추장스러웠을 것 같기도 하고. 제네식 가오가이가 마지막화 부분에서 제네식 가오가이가 파이널 퓨전에서 싸우죠. 활약하는 장면들을 오랜만에 찾아봤는데 이 컬러로 싸우는 장면 별로 없지 않습니까? 거의 초록색으로 변한 다음 그 G스톤의 그 빛이죠. 그 상태로 싸우는 장면이 많아서 88F를 쓰러뜨릴 때도 초록색이었고, 그래서 약간 느낌이 다른데? 라는 생각을 좀 했습니다. 초록색 버전으로 나오면 그것도 꽤 괜찮을 것 같아요. 그게 최종 결전의 느낌이 나니까. 이건 갸레온의 어깨 파츠인데요. 자, 보시면 중앙 부분에 접합선이 없죠? 접합선 수정을 해서 회색을 칠한 겁니다. 접합선 수정은 잠시 후에 보여드리겠습니다. 이 부분은 스티커 붙이는 게 간단한데 뭐 재미로 해봤어요. 하는 김에. 파츠를 보면 그래서 흰색은 도색을 안 했어요. 그래서 이 부분은 접합선 수정을 하긴 했는데 도색을 안 했기 때문에 그 순간접착제에 투명한 수지 굳어있는 라인이 있습니다. 잘 보면 보이죠? 잘 안 보이면 다행인데 잘 보면 보입니다. 반대쪽 스티커를 붙이면 긁히지 않을까 하는 생각이 좀 들어서, 가오파이가 같은 경우에는 조립하고 스티커만 붙였는데 그 파이가? 가오파죠. 가오파가 스티커가 다 긁혀서
못 볼 수준이 되었거든요. 제 건 변형합체를 자주 하는 탓도 있고, 그래서 이 경우에는 좀 신경을 썼습니다. 그런데 중앙에 있는 노란색 삼각형이 도색이 안 됐죠. 이 부분은 음각으로 돼 있어서 도색할 수도 없기 때문에 하면 됩니다. 여기 에나멜로 도색하고 닦아내면 깔끔해요. 하지만 저는 별도의 파츠를 준비했습니다. 전 0.2mm 플라판을 삼각형으로 재단을 해서 도색을 했습니다. 이 삼각형 사이즈 맞추기가 좀 번거로워서 막 잘라서 붙여놨는데 아무거나 하나 사용해서 이걸 사용해서 여기 있는 구멍에 잘 갖다 대고 잘 갖다 대면 너무 작아서 안 되네요. 음각이 있으니까 딱 얹어질 거라고 생각하는데 잘 되지 않습니다. 하지만 할 수 있습니다. 없어졌다. 할 수 있습니다. 불가능은 없어요. 자, 이렇게 딱 맞게 올라가죠. 기본적으로 몰드가 있기 때문에 그 위에 얹어 놓는다는 발상으로 해본 거예요. 그런데 위치가 자꾸 틀어지네요. 깔끔하게 되었습니다. 끼워지기 때문에 빠지지는 않을 건 아니겠지만 그렇기 때문에 여기서 접착제를 사용합니다. 흘려 넣는 방식의 무수지 접착제죠. 아마 이걸로는 접착이 안 될 텐데 이 접착제의 힘으로 붙어 있길 바라면서 흘려 넣겠습니다. 순간 접착제를 사용하면 지금은 노답이에요. 하얀 그 번짐 현상이 생기잖아요. 순간 접착제는 도색면까지 오염되기 때문에 그것도 문지르면 사라지긴 하던데 자꾸 작업이 많아지는 것도 이상하니까 이 정도에서 안 떨어졌으면 좋겠다 하고 넘어가겠습니다. 떨어지면 그때 또 고치면 되는 거니까요. 귀찮으면 안 고치고 그게 모형 아니겠습니까? 삼각형을 또 하나 준비합니다. 좀 전에 하나 떼어봤더니 이 상태에서 마감재까지 뿌린 거거든요. 그랬더니 좀 마감재 때문에 지저분하게 떨어지네요. 모서리 부분이. 어쨌든 굉장히 신공법 아닙니까? 그거 뭐라고 해야 하나? 어쨌든 별도 도색 끼우는 공법. 영어로 하면 그럴듯할 텐데. 자, 이렇게 끼우면 됩니다. 이쪽 삼각형은 모양이 약간 비뚤어졌어요.
정삼각형으로 된 파츠를 끼울까 이걸 다시 빼야 하는데 나오기 싫다고 합니다. 파츠와의 대화를 해본 결과 신수종 이노베이터는 플라스틱 파츠와 대화를 할 수 있죠. 여기에도 무수지 접착제를 흘려 넣어서 알아서 잘 붙기를 기원해 봅니다. 자, 별 문제 없을 거예요. 저길 뾰족한 파츠가 탁 긁어서 꺼낼 일은 없기 때문에 이대로 잘 되었다고 믿겠습니다. 여기에 팔을 끼우면 되죠. 자, 이게 가이가의 팔입니다. 방향이 잘못되었습니다. 이쪽 팔입니다. 가이가의 팔입니다. 가이가의 팔이 없어도 제네식 가오가이가로 합체가 됩니다. 굉장하죠? 자, 저렇게 해서 한 건 해결했고 다음 문제는 이거였어요. 갈기 부분에 빨간색 이 빨간색 색 분할 이 마스킹이 좀 어려워서 고생했습니다. 뒷모습은 어떨까 싶은데 사람마다 이 뒷부분 마스킹한 상태는 다 다를 것 같거든요. 이 부분이 참 만든 사람의 개성이 드러나는 그런 부분이 아닐까 싶습니다. 저는 파츠를 좀 이런 식으로 나누어 봤어요. 앞에서 빨강인 건 이어지도록. 그런데 장례 같은 거 올릴 때 이 뒷부분을 올리는 사람은 본 적이 없어서 보고 싶은데 볼 수가 없는 상황입니다. 그리고 좀 문제가 있죠. 긁힌 자국이 있는데 저건 왜 긁힌 걸까요? 마스킹을 할 때 이런 식의 문제가 생기면 참 난감합니다. 가오가이가는 만들면서 이번에 수정하는 작업이 좀 많았어요. 지금 이게 나온 것도 별로 당황하지 않을 수 있는 게 어차피 또 수정해야 할 파츠들이 별도로 있기 때문에 그것들 칠할 때 같이 칠하면 되기 때문에 뭐 그런 거죠. 오늘로 완성이 아닙니다. 그래서 거의 완성될 뻔했는데 잘 안 돼요. 두 번씩 손이 가야 하는 파츠가 있고 막 합니다. 여기가 이렇게 긁히지만 않았으면 괜찮았을 텐데 뒷모습은 이렇고요. 하나 더 있으니까 이것도 넣죠. 어지간히 여유가 있지 않으신 분은 이런 작업 부분은 좀 건너뛸 수 있으면 좋을 것 같아요. 모바일 환경에서는 좀 컨트롤하기가 어려운데 영상이 길면 쉽게 되긴 하지만 PC에서는 약간 좀 지루한 구간은 건너뛸 수 있잖아요. 그렇게 해서 그렇게 하시면요 중요한 팁이 중간에 있을 수 있는데 그런 것도 놓치실 수 있습니다. 그런데
제가 드릴 수 있는 팁이 뭐가 있겠습니까? 형편없는 모델러인데요. 모델러 수준에도 못 미치는. 그러니까 경제적으로 시청하시면 감사하겠습니다. 이렇게 마스킹 테이프가 손에서 안 떨어질 때 참으로 불편합니다. 여기도 좀 긁혔는데 이건 끼워지는 부분이라서 괜찮습니다. 그러면 제네식 가오가이가의 동체 이 부분에 끼워지거든요. 튀어나온 핀이 있죠. 제네식은 합체가 좀 무책임하게 되어 있어요. 이렇게 따로 날아와서 탁 붙어서 펴진다는 이런 설정. 기계 로봇 기믹을 좋아하는 사람들은 별로 달갑지 않은 설정으로 되어 있습니다. 제네식 가오가이가 자체는 멋있으니까 그런 걸로 상쇄가 된다고 할 수 있겠지만, 자 이제 갈기도 생겼고요. 그럴듯해졌죠? 너무 많이 보면 나중에 완성되었을 때 또 보여주냐는 생각이 드니까 조금만 보시고 넘어가요. 오늘은 넘어가도록 하겠습니다. 자, 가리겠습니다. 그 다음은 이거 빨간색 파츠들 도색한 겁니다. 별게 있겠습니까? 그냥 도색한 거죠. 이 색상은 메탈릭 레드 칠했어요. 저는 예전에 가오가이가 때 메탈릭 레드를 사용해서 이번에도 메탈릭 레드를 쓸 수밖에 없는 상황이었습니다. 좀 통일성을 주려고. 그리고 이 부분이 접합선을 수정한 부분입니다. 깔끔하게 되었어요. 깔끔하게 된 건 좋은데 파츠가 좀 둥글어졌죠? 이런 부분 모서리가 좀 완만해졌습니다. 사포로 너무 갈아내는 바람에. 이 파츠들이 여기에 다 끼워지는데 조립을 새로 해야 하는 상황인데, 이렇게 한쪽만 끼워 볼게요. 그리고 스파이럴 가오하고 스트레이트 가오, 스파이럴 가오 쪽이 오른쪽에 끼워지는 두더지고요. 눈이 이렇게 파란색의 반원 모양으로 되어 있고요. 스트레이트 가오가 이쪽에 왼 다리에 끼워지는, 눈은 사각형 보라색으로 된 두더지입니다. 이름 그대로 스파이럴이 꼬여있는 드렐이고요. 스트레이트가 별코 모양이고요. 파츠를 끼워서 밸런스를 좀 볼게요. 드릴을 하고 도색해서 끼울 때는 핀이 좀 두꺼워져 있기 때문에 살짝 끼워보고 좀 안 들어간다 싶으면 갈고 다시 끼우는 게 좋습니다. 무리해서 꾹 끼우면 들어가다 마는 경우가 있어서 그런 경우에는 다시 빠지지도 않고 들어가지도 않고 좀 안 좋은 상황이 돼요. 그리고 이 사자갈기 위치 잡는 게 참 안 좋네요. 구멍 하나에 끼우는 방식이니까. 이렇게 올라오는 건가?
설명서에는 완성샷이 없네. 이렇게 올라오는 게 아니라 이쪽처럼 뒤로 가는 거겠죠? 근데 이게 더 안정성이 있어 보이는데? 끼우기는 이게 편하고 파츠의 고정성을 생각하면 이 위로 올라가는 게 편하거든요. 편하진 않은데 이게 맞는 것 같기도 하고. 잠깐 사진 찾아보면 되는데 그걸 하기 귀찮아서 지금 이러고 있죠. 그런데 여러분은 어떠십니까? 여러분은 가오가이가의 갈기 위치를 정확히 파악하고 계십니까? 그 로봇들 보면 형상이 머릿속에 완전히 안 그려지는 로봇들이 많잖아요. 센티넬 건담 같은 것도 보면 생긴 게 머릿속에 파츠가 구성이 완벽하게 안 돼요. 무비판 옵티머스 프라임 같은 것도 그건 전혀 안 되고 어려워요, 그거. 그 다음에 이거. 그리고 여기에도 붙는 파츠가 있는데 이게 스티커를 붙이게 되어 있어서 이건 마스킹 하기가 너무 귀찮잖아요. 빨간색 계통의 창문 같은 게 있고 밑에 검은색 줄도 있고 어느 쪽이 창문인지 모르겠지만 이렇게 되어 있는데 이런 파츠도 있습니다. 여기는 마감재를 뿌릴 거라서 지금은 임시로 끼워 볼게요. 드릴이 올라와 있으면 끼울 수가 없네. 자, 이렇게 그 다음 나오는 파츠가 이겁니다. 발톱들이죠. 발톱에 문제가 있죠. 접합선을 수정할 때 다른 부분은 미리 할 수 있는데 뒤쪽에 달린 발톱 1개짜리는 미리 수정을 할 수가 없습니다. 이 파츠들은 앞에 붙는 파츠인데요. 이건 미리 접합선을 수정했습니다. 자, 보세요. 이런 파츠거든요. 이렇게 생긴 게 이렇게 가동하면서 이 발톱에 이 발톱이 끼워져 있는 겁니다. 안 들어가요. 안 들어갑니다. 이럴 땐 사포를 사용해서 좀 갈아내서 끼우면 되겠죠. 자, 이렇게 갈면 도색은 다 까지지만 어차피 끼워지는 부분이니까 괜찮아요. 이 파츠의 위치가 좀 이게 맞는 건가? 그 다음에 제네식의 다리는 이렇게 펼쳐 놓을 수가 있는데 여기에 이렇게 끼워지는 겁니다. 제네식 같은 경우에는 이게 참 복잡해요. 두더지 다리도 안에 집어넣어서 이렇게 딸깍하고 끼워지는 기믹이 있고, 그 다음 캐터필러도 이중관절 구조로 변형할 때는 밑으로 이런 식으로 내려놓게 되어 있거든요. 이게 왔다 갔다 하는데 어쨌든 자, 이 파츠죠. 이걸 끼운 다음에야 이런 접합선 수정이 가능하게 되는 이 극악의 조립 순서가 있어서
이제부터 접합선 수정을 해야 돼요. ABS 전용 접착제라는 게 있지 않습니까? 있어요. 제가 프레임 암즈걸 접합선 수정한다고 몇 번 써봤는데 정말 그건 제 생각에는 별로 좋지 않습니다. 접착제가 좀 끈적거려요. 고무 같은 느낌이에요. 그래서 한 며칠 말려야지, 하루 이틀 말리고 바로 사포질하면 그 끈적이는 게 사포랑 엉겨서 지우개 가루처럼 이 중간에 막 이상하게 됩니다. 순간 접착제가 나은 것 같아요. 왜 순간 접착제가 있는데 ABS 전용 접착제가 따로 발매되는지 약간 이해가 안 갈 정도로 순간 접착제가 좋습니다. 자, 이런 형태로 벌써 굳기 시작하죠. 하얗게 색상이 변하죠. 끝부분부터. 순간 접착제 건조시키는 스프레이 같은 것도 있는데 저는 가지고 있지 않습니다. 저는 항상 그냥 기다렸다 해요. 그리고 마스킹도 어지간하면 칼이나 가위로 잘라서 하는 게 좋습니다. 이렇게 손으로 북북 찢어서 하면 뭔가 좀 경제적이지 않게 붙거든요. 2번 붙이면 될 거 한 3번, 4번 붙이게 되고, 커팅 매트를 사용하고 있는 상황이 아니기 때문에 오늘은 이렇게 합니다. 이쪽도 끼워지는지 확인해보고, 이게 참 중요한 작업이에요. 끼워지는지 확인해보는 이 쓸데없는 작업이. 접착제를 발랐는데, 자, 이제 들어갑니다. 딱 끼우는데 갑자기 딱 안 끼워져서 멈춘다면 사고잖아요. 접착제는 이미 이 위에 이만큼 붙어서 둥글게 튀어나온 상태로 굳고 있는데 안 들어가면 그때부터 이 핀을 막 갈고 하면 이 부분까지 다 못 쓰게 되기 때문에 살짝 끼워보고 이게 쑥 밀려 들어가겠다 싶으면 작업을 그냥 하면 되고, 이건 들어가다 막히겠는데 싶으면 핀을 다듬거나 자르거나 하면 됩니다. 건프라 관절 같은 데서도 자주 그런 일이 생기죠. 그러니까 건프라는 잘 끼워지기는 하지만 가끔 관절 같은 데서 꽉 끼워도 실금이 생기는 그런 파츠들 있죠. 그런 게 지금 생기면 곤란하다는 이야기죠. ABS 관절 같은 거. 발톱 자체는 조금 여유가 있게 설계되어 있네요. 스무스하게 가동되고, 볼 조인트로 끼워놓은 앞발톱 같은 건 굉장히 좀 뻑뻑한 느낌이 드는데, 그리고 이것 순간 접착제 자체가 일종의 퍼티처럼 그냥 듬뿍 발라놔도 됩니다. 사포질 할 때 처음 들어갈 때만 살살 들어가면 뭐 어지간하면 다 떼어지니까요. 최고의 건프라 툴 순간 접착제. 그 다음엔 이거 흘려넣는 시멘트. 수지 접착제는 그건 냄새 맡으면 머리가 아파서, 이쪽은 냄새가 해로운 느낌이긴 한데 머리는 안 아프거든요. 이건 뭐 어디 폐에 끼는 건지. 근데 수지 접착제는 냄새 맡으면 머리가 아파요. 그건 좀 신경독 같은 느낌이 있습니다. 순간 접착제가 굳어야 하는데 안 굳으니까 다른 거 좀 하죠. 사포를 써서. 이런 사포 어디서 팝니까? 저는 예전에 한번 어디서 구해갖고
세일해서 파는 걸로 사서 쓰고 있는데 이 사포가 엄청 편하거든요. 천으로 돼 있어요. 원래는 이렇게 쓰는 게 아니라 전용 공구에 물려서 쓰는 것 같은데 제가 그 전용 공구를 가지고 있지 않아서 그냥 이대로 쓰거든요. 종이 사포는 이렇게 하면 좀 종이라서 그 유연성이 좀 떨어지잖아요. 스펀지 사포는 너무 부드럽고 이건 사람 손으로 붙잡고 문지를 수 있는데 강도 조절이 내 마음대로 돼서 좀 편한 것 같아서 거의 다 써가는데 어디에서 구하면 좋을지 모르겠습니다. 혹시라도 제가 그 해외 아마존이나 어디에서 이걸 찾게 되면 그 링크를 걸어 드릴게요. 여러분도 이 영상 하단에 혹시 링크가 있으면 찾아서 구입해보라고 올려놨구나 생각하시면 됩니다. 안 들어갑니다. 너무 많이 칠했나봐요. 그런 거 있으면 좋겠는데 그 면봉처럼 생긴 사포 그러면 이런 구멍에 넣고 돌리면 되잖아요. 괜찮지 않습니까? 아이디어? 만드는 사람이 고생이지 뭐 아이디어 내는 사람은 하루에 100개씩도 낼 수 있죠. 뭐 비슷한 도구가 있기는 해요. 뭐 류터 같은 데 쓰는 팁을 여기에 집어넣고 손으로 이렇게 돌리면 되긴 하는데 저는 전동은 거의 안 쓰니까. 발바닥 막아 놓았잖아요. 이렇게 됐습니다. 접합선이 완전히 막힌 곳도 있고 패널 라인처럼 남은 부분도 있고 원래 제 목적은 패널 라인처럼 남기는 거였는데 순간접착제 파워가 엄청납니다. 막 스며든 다음에 다 붙여버렸어요. 그래서 이렇게 됐습니다. 순식간에 지나가면 안 보이니까 괜찮죠? 잘 보면 보이니까 보지 마세요. 발 결합되는 거 여기로 돼요. 여기 약간의 이거 있죠? 이걸로만 됩니다. 중간에 아무것도 끼워지는 거 없고. 그래서 기다란 장화하시는 것처럼 돼요. 위는 헐렁헐렁하고 여기만 고정되어 있고. 이렇게 되었습니다. 이 부분에는 이건데요. 자, 이렇게. 오늘은 두더지 완성하는 시간이었네요. 사실 완성 안 됐지만 이거 해야 되지만 순간접착제가 잘 안 굳네요. 오늘은 이게 굳어야 갈 거거든요. 지금 제가 손으로 만지는 바람에 산이 무너져 버렸어요. 좀 많이 칠해서 너무 많이 칠했는데 이렇게 되었으니까 오늘은 지금 갈아낼 수가 없어서 물입니다. 참 유감스럽게 되었고요. 원래는 다 갈아서 일단 끼워보는 부분까지 하려고 했는데 논스톱으로 해보려고 했는데 갈 때는요 우리 집에서 제일 더러운 봉지 속에 들어있는 저 팀을 사용합니다. 이 안에 보시면요 여기에 이건 어느 회사지? 궁극사포 400방이고요. 그 다음에 이건 쿵스라는 회사네요. 600방이고요. 근데 얘는 좀 문제가 있어요. 이거는 물을 뿌리고 하면 종이가 쭈글쭈글해져서 그 절삭력이 떨어집니다. 이게 좀 가격대 성능비가 괜찮은 것 같아서 구입해봤는데 어떻게 할지 모르겠어요. 앞으로 궁극은 면이 좀 뭔가 랜덤하다고 해야 하나? 이게 400이면 골고루 400이 아니라 좀 울퉁불퉁한 400이라고 해야 하나? 약간 그런 특징이 있는 것 같고
이거는 800방 콩스고요. 그 다음에 1000방짜리도 있는데 이거 스타일 X라고 오래된 거예요. 이거 지금 안 팔 수도 있습니다. 이건 근데 오래돼서 그런지 모르겠는데 스펀지 면이 막 이상하게 일그러졌죠. 여기 막 케이크처럼 변했죠. 이거 못 쓰는 사포예요. 그리고 이걸 할 때는요, 이렇게 놓고요, 여기에 이걸로요, 이렇게 물을 뿌려가면서 이 안에서 이렇게 합니다. 그 다음에 이걸 닫아버리는 거죠. 산업 폐기물이니까. 자, 이렇게. 이런 그 팁을 과정 전체를 보여드리려고 시연을 하려고 한 거죠. 오늘의 그 계획은. 그런데 이거 3M 접착제의 문제니까 왜 여기에서도 막 붓고 있는 거지? 아무튼 그런 문제니까요. 지금 이런 상태니까요. 이런 상태로 갈아낼 수는 없지 않겠습니까? 그래서 중단을 하게 되었습니다. 그리고 수정해야 한다고 말씀드린 파츠들 한번 보여드릴게요. 이거 지난번에 갸려운 가지고 놀다 찍어버린 그 부분 사포로 좀 갈아냈습니다. 이렇게 오버코팅 된 부분에 서페이서 뿌리고 칠하면 그것도 잘 떨어지는 것 같아서 이거 전부 다 갈아야 할지 좀 고민이 되네요. 스펀지 사포가 있으면 그걸로 쉽게 할 수 있을 것 같은데 제가 스펀지 사포 좋은 게 없어서 일일이 이걸 이렇게 하려면 고생할 것 같아요. 그리고 이거 가제트 가오의 손가락 여기에 붙는 거, 이게 뿌린 다음에 얘가 물고 있잖아요. 이렇게 물고 있잖아요. 이렇게 물고 있는데 다른 파츠가 와서 얘를 톡 건드리면 여기에 그 도료가 이렇게 돼버리죠. 그 현상 때문에 갈아냈습니다. 아주 흔한 현상이죠. 그 다음에 이거 여기 스티커 붙이라고 되어 있더라고요. 검은색으로 손등 커버 부분이거든요. 이걸 못 봤어요. 못 보고 넘어가는데 지금 눈치를 채서 이제 도색을 다시 또 하려고 합니다. 역시 프로포션 헤드랑 변형용 헤드랑 비슷한 것 같아요. 어느 게 더 멋있는지 잘 모르겠습니다. 약간 큼직해서 이게 더 좋을 수도 있다는 생각이 들어요. 저는 브레이브 합금이 아닌가? DX로 나왔던 것 같은데? 그것도 브레이브 합금인가요? 어쨌든 브레이브 합금판 제네시스 가오가이가 그 분위기가 참 좋다고 생각했었거든요. 저는 당연히 구입은 못했지만 그런 분위기가 난다고 해야 하나? 머리 그 큰 데서 움푹 패여있는 조형 같은 게 뭐 그런 점에서도 좀 멋이 있는 제네시스입니다. 너무 또 어지를 넣어 놓았죠? 그러면 오늘은 여기서 마치도록 하겠습니다. 시청해주셔서 감사합니다. 다음 영상에서 뵙겠습니다. 빠이.